الشيطان الرجيم. بسم الله الرحمن الرحيم. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله. وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. صدق الله العليم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން، ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫން، ކޮމިޝަނަރ އޮފް ޕޮލިސް ޢަލީ ޝުޖާޢު، ޕްރޮސެކިއުޓަރ ޖެނެރަލް އަލްއުސްތާޛް ޢައްބާސް ޝަރީފް، މުއައްސަސާތަކާ ކުންފުނިތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމް ޢަލައިކުމް. Bismillahir Rahmanir Rahim. The guest of honor for this ceremony, Minister of Defense Mohammad Ghassan Maumoon, Commissioner of Police Ali Sujau, Prosecutor General Al Ustaz Abbas Sharif, distinguished heads of institutions and companies, and other honored guests. Assalamu alaikum. މިހާތަނަށް ރާއްޖޭގަ ބޭއްވޭ އެންމެ ބޮޑު ސައިބަ އެކްސްޕޯ ހުޅުވުމުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ސައިބަ އެކްސްޕޯ 2024އަކީ ސަރުކާރުގެ މުއައްސަސާތަކާ، އަމިއްލަ ކުންފުނިތަކާ، ފަންނީ ބޭފުޅުންނަށް ހުޅުވާލައިގެން އެންމެން ގުޅިގެން ރައްކާތެރި ޑިޖިޓަލް މާހައުލެއް ޤާއިމް ކުރުމަށް އަދި އާއްމު ރައްޔިތުން ސައިބަ ސެކިއުރިޓީއަށް އަހުލުވެރި ކުރުމުގެ ގޮތުން ތިން ދުވަހުގެ މުއްދަތަށް ބާއްވާ އެކްސްޕޯއެއް. I warmly welcome all of you to this special ceremony marking the inauguration of the largest Cyber Expo ever held in the Maldives. Cyber Expo 2024 is a 3-day event open to government institutions, private companies, and industry professionals. Its mission is to foster collaboration in building a secure digital environment while raising public awareness about the critical importance of cybersecurity. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވައިދެއްވީ ކޮންސްޓަބަލް ޢަލީ ވިޔާމް ޒާހިރު. މި ރަސްމިއްޔާތު މި ރަސްމިއްޔާތު ހުށަހަޅާނީ އަޅުގަނޑު ފާތިމަތު ނާދިރާ. The ceremony began with the blessings of the Holy Quran recited by Constable Ali Wiam Zahir. I am Alsan Said. މިއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 24ން 26އަށް ގްރީސްގެ އެތެންސްގަ ކުރިއަށްދިޔަ ފަސްޓް ގްލޯބަލް ޗެލެންޖް 2024 ރޮބޮޓިކްސް މުބާރާތުގަ ދިވެހިރާއްޖެ ތަމްސީލްކޮށްފަވޭ. The Maldives was proudly represented at the first Global Challenge 2024 robotics competition held in Athens, Greece, from September 24 to 26 this year. މި ރަސްމިއްޔާތުގެ ފުރަތަމަ އޮންނާނީ ވިމެން އިން ޓެކްއާ ގުޅިގެން ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލްގެ ފަސް ދަރިވަރުން ކަމުގަވާ ގްރޭޑް 9އިން އޭގެ ދަރިވަރު ހުސެން މާޒް ނާޒިމް، ޒޯޔާ މޫސާ، ގްރޭޑް 9 ބީގެ ދަރިވަރު ދަހާ އަޙްމަދު ޝިޔާމް، ގްރޭޑް 9 ސީގެ ދަރިވަރު ފައިޒާން ފާތިޙް ޝާކިރު އަދި ކައިލް އަޙްމަދު ފަޔާޒް ތައްޔާރުކޮށްފަވާ ރޮބޮޓް ކަމުގަވާ ރިހި ކަކުނި ދައްކާލުން. To commence today's event, we will witness a remarkable demonstration featuring Rihi Kakuni, or Silver Crab, a robot developed by five talented students from Ghiyasuddin International School in collaboration with Women in Tech. The students are Hussein Maz Nazim and Zoya Musa from grade 9A, Daha Ahmad Shiyam from grade 9B, Faizan Fatih Shakir and Kyle Ahmad Fayaz from grade 9C. ކުރިއަށް ދެން އޮތީ ސައިބަ އެކްސްޕޯ 2024 ރަސްމީކޮށް ހުޅުވާދެއްވުން. މި އެކްސްޕޯ ހުޅުވާދެއްވުން އެދި ދިފާއީ ވަޒީރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. Next, we proceed to the official opening of Cyber Expo 2024. It is our humble honor to invite Minister of Defense Mohammad Ghassan Maumoon to kindly inaugurate this landmark event. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ކޮމިޝަނާ އޮފް ޕޮލިސްގެ ވާހަކަފުޅު ދެއްކެވުން. ކޮމިޝަނާ އޮފް ޕޮލިސް އަލީ ޝުޖާއު، ސަރ. The next item on our program is a speech by the Commissioner of Police, Ali Shujau, sir. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހުމާން، ދިފާޢީ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ޣައްސާން މައުމޫން، ޕްރޮސެކިއުޓަރ ޖެނެރަލް އުސްތާޒް ޢައްބާސް ޝަރީފް، ހޯމް ޓީމްގަ ހިމެނޭ މުއައްސަސާތަކުގެ އިސްވެރިން، ކުންފުނިތަކުގެ އިސްވެރިން، ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް ފަރުހާދު ފިކުރީ އަދި ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، ފުލުހުންގެ އެގްޒެކެޓިވް އޮފިސަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ރަސްމިއްޔާތު ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑު އެންމެ އިސް ވާޖިބެއް ގޮތުގަ ދެކެނީ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ދިފާޢީ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ޣައްސާން މައުމޫން ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ނަމުގަ ޝުކުރު ދެންނެވުން. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިއަދުން ފެށިގެން ތިން ދުވަހުގެ މުއްދަތަށް ކުރިއަށް ގެންދިޔުމަށް މިރޭ މި ފަށާ ސައިބަ އެކްސްޕޯ 2024އަކީ ޓެކްނޮލޮޖީގެ ގޮތުން ކުރިއަރަމުން އަންނަ ދުނިޔޭގަ މި އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ ފަރާތްތަކާ ކަމުވޮށިގެންވާ ބޭކަލުންނާ ކަނބަލުން އެއްތަނަކުން ބައްދަލުވެ، ގުޅުން ބަދަހި ކުރުމަށް ލިބުނު އާ ހިތްވަރެއްކަން ޔަގީން. މި އެކްސްޕޯގެ ސަބަބުން މިހާތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ސައިބަ ސެކިއުރިޓީ ދާއިރާގެ ޚަބީރުންގެ ނަސޭހަތް ހޯދާ ލިބިގަތުން ވަރަށް ވެސް މުހިއްމު. މިއަދު މި ދިވެހި މުޖްތަމަޢުގެ ހާލަތަށް ބަލާއިރު، ސައިބަ ކްރައިމްގެ ކުށްތައް ފާޅުވެ، ފުޅާވަމުންދާ ދިޔުން ހުއްޓުވުމަކަށް ގެންނަން ޖެހޭ. މިކަން ހުއްޓުވުމުގަ ސައިބަ ސެކިއުރިޓީގެ ދައުރު ވެސް ފުޅާކުރަން ޖެހޭ. ސައިބަ ސެކިއުރިޓީއަކީ ސައިބަ ހަމަލާތަކުން ސިސްޓަމްތަކާ، ނެޓްވޯކްތަކާ، ޕްރޮގްރާމްތަކުގެ އިތުރުން ޑިވައިސްތަކާ ޑޭޓާތައް ރައްކާތެރިކުރުމަށް ޓެކްނޮލޮޖީއާ ޕްރޮސެސްތަކާ ކޮންޓްރޯލްތައް ބޭނުންކުރުން. ސައިބަ ސެކިއުރިޓީގެ އަމާޒަކީ ސައިބަ ހަމަލާތަކުގެ ނުރައްކާ ކުޑަކޮށް، ހުއްދަ ނޫން އެކްސްޕްލޮއިޓޭޝަނުން ރައްކާތެރިވުން. ފުލުހުންގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މިދިޔަ އަހަރަށްވުރެ މި އަހަރު ފުލުހުންނަށް ހުށައެޅުނު ސައިބަ ކްރައިމްގެ މައްސަލަތަކުގެ އަދަދު މިވަނީ ގާތްގަނޑަކަށް ދެގުނަ އިތުރުވެފަ. އެގޮތުން 2023 ވަނަ އަހަރު ސައިބަ ކްރައިމްގެ 99 މައްސަލައެއް ފުލުހުންނަށް ހުށައެޅުނުއިރު، މިއަހަރު މިހާތަނަށް 173 މައްސަލައަށްވުރެ ގިނަ މައްސަލަ ހުށައެޅި ތަހުގީގު ކުރަމުން އެބަދޭ. މީގެ ތެރެއިން ވެސް އެންމެ ގިނައީ ހެކްކުރުމުގެ މައްސަލަ. ބޭންކް އެކައުންޓް ހެކްކުރުމުގެ މައްސަލަތަކާ، ސޯޝަލް މީޑިއާ އެކައުންޓްތައް ހެކްކުރުމުގެ މައްސަލަތަކުގެ އިތުރުން، ސަރުކާރާ ޕްރައިވެޓް އޮފީސްތަކުގެ ވެބްސައިޓްތައް ހެކްކުރުމުގެ މައްސަލަތައް ހިމެނޭ. އަދި މީގެ އިތުރުން ވެސް ގަވާއިދާ ޚިލާފަށް ލިޔުންތައް ފޯޖް ކުރުމުގެ މައްސަލަތަކާ، އޮންލައިން ވިޔަފާރީގެ ނަމުގަ ސޯޝަލް މީޑިއާގަ ޕޭޖްތައް ހަދާ، މަކަރާ ހީލަތުން އޮޅުވާލައިގެން ފައިސާ ހޯދުމުގެ މައްސަލަތަކާ، ސޯޝަލް މީޑިއާގެ އެކިއެކި ޕްލެޓްފޯމްތަކުގަ ތަފާތު އެކިއެކި ނަންނަމުގަ ސްކޭމްކޮށްގެން ފައިސާ ހޯދަމުންދާ މައްސަލަތައް އިތުރުވަމުންދާކަން ހިތާމަޔާއެކު ފާހަގަކުރަން. އަދި މިކަންކަމަކީ މިއަދު ދިވެހި ހަމަ ކޮންމެ ފަރުދަކުވެސް ހޭލުންތެރިވާން ޖެހޭ ކަންކަން. މިފަދަ މައްސަލަތައް މަދުކުރެވޭނީ ކޮންމެ ރައްޔިތަކުވެސް މި ކަންކަމަށް ހޭލުންތެރިވެ ސަމާލުވެ ތިބެގެން، ސަރުކާރާ ކަމާބެހޭ ފަރާތްތަކަށް ފުރިހަމައަށް އެއްބާރުލުން ދީގެން. އާދެ، ކަން މިހެން އޮތްނަމަވެސް، މިއަދު ހުރިހާ މަސައްކަތެއްވެސް ކުރެވެމުން މިދަނީ ޑިޖިޓަލްކޮށް. އެއް މިސްރާބަށް. މިކަމުގެ ސަބަބުން މުޖްތަމަޢުގަ ދިރިއުޅޭ ބައެއް ފަރުދުން މިކަންކަމަށް ހޭލުންތެރި ނުވުމުގެ ނަތީޖާއަކަށް ވަނީ ސައިބަ ކްރައިމްގެ ޝިކާރައަކަށްވެ، ފޫނުބެއްދޭ ވަރުގެ އަގުބޮޑެތި ގެއްލުންތައް ލިބި، ޑޭޓާތައް ގެއްލިގެން ދިޔުން. މިކަމުގެ ސަބަބުން ދިރިއުޅުމުގަ ގިނަ ތަކްލީފްތަކެއް އުފުލަން ޖެހޭ. އެހެންކަމުން މިކަން ހުއްޓުވުމަށް އެންމެން ގުޅިގެން އެކުގަ މަސައްކަތްކުރުމަށް އިހަށްވުރެ މިއަދު މިވަނީ މުހިއްމުވެފަ. ވީމާ، ސަރުކާރުގެ ވުޒާރާތަކާ އަމިއްލަ ކުންފުނިތަކަށް، ޖަމިއްޔާ ޖަމާއަތްތަކަށް، ތައުލީމާ ތަރުބިޔަތުދޭ މުއައްސަސާތަކުގެ މެދުގަ އޮންނަ ގުޅުން މިހާރަށްވުރެ ބޮޑަށް ވަރުގަދަ ކުރަންޖެހޭ. އާދެ، މިއަދު ދިވެހި ރައްޔިތުންގެ އަމާޒަކަށް ވާންވީ، ސައިބަ ސެކިއުރިޓީގެ ދާއިރާއިން އާ ފަންނުވެރިން ތައާރަފްކޮށް، މި ދާއިރާއަށް ލޯބިޖެއްސުން. ސައިބަ ސެކިއުރިޓީއަށް ސައިބަ ކްރައިމްގެ އެންމެހާ ކުށުގެ ބާވަތްތަކުން ރައްކާތެރިވާނެ ގޮތް ރައްޔިތުންނަށް އަންގައިދީ، އެކަމަށް މީހުން އަހުލުވެރިކުރުން. އަދި އަޅުގަނޑުމެންގެ ތުއްތު ޅަދަރިންނާ އިސް ރަށްވެހިން ސައިބަ ކްރައިމްއިން ރައްކާތެރިކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭ. ސައިބަ ކްރައިމްގެ ގާނޫނުތަކާ ގަވާއިދުތައް ރައްޔިތުން އަހުލުވެރި ކުރުމަކީ މިއަދު އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. މިކަމުގެ ސަބަބުން އިންޓަރނޭޝަނަލް ބެސްޓް ޕްރެކްޓިސްތަކާ ގާނޫނުތަކަށް ރައްޔިތުން ލޯހުޅުވި، ދިވެހިރާއްޖޭގެ ގާނޫނުތަކަށް އެކަށޭނެ ބަދަލުތައް ގެނައުމަށް ފަސޭހަވެގެންދާނެ. ހަމައެހެންމެ، އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާންވީ، މި ދާއިރާތަކުގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކާ ބޮޑެތި ވިޔަފާރިތައް އެއް ފުރާޅެއްގެ ދަށުން މިގޮތަށް ބައްދަލުވެ، ގުޅުން ބަދަހި ކުރުމަށް. މިކަމުގެ ނަތީޖާއަކަށް ވެގެންދާނީ، ކުދި ވިޔަފާރިތަކުގެ ޑިޖިޓަލް ސެކިއުރިޓީ ވަރުގަދަ ކުރުމަށް އާ ދޮރުތަކެއް ހުޅުވިގެން ދިޔުން. މި ސައިބަ އެކްސްޕޯ ބޭއްވުމުގެ އެންމެ މުހިއްމު އެއް އަމާޒަކީ ވެސް މީ. ތަހުޒީބުވަމުން އަންނަ ދުނިޔޭގަ ޓެކްނޮލޮޖީ ދާއިރާ ފުޅާވެ، ފައްކާވެގެން އަންނަ އިރު، ޓެކްނޮލޮޖީއާ އެއް ހަމައެއްގަ ރާއްޖޭގެ ދުވެލި ހިފަހައްޓަން މަސައްކަތް ކުރުން. މިކަން ކުރެވޭނީ މި ދާއިރާގެ މަސައްކަތް ކުރާ އެންމެހާ ފަރާތްތަކުން ގުޅިގެން މަސައްކަތް ކޮށްގެން. އެހެންކަމުން މިއަދު ފެށިގެން މިދާ ސައިބަ އެކްސްޕޯ 2024ގެ ކަންކަމުގަ އަމަލީ ގޮތުން އަދި މި އިވެންޓް ސްޕޮންސަރ ކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ވަކިން ޚާއްޞަކޮށް މި ޚިދުމަތުގެ ފަރާތުން މި އިވެންޓް ރާވާ ހިންގުމުގަ މަސައްކަތް ކޮށްދެއްވި ޕަބްލިކް ޓްރަސްޓް އެންޑް ކޮންފިޑެންސް މެނޭޖްމަންޓުގެ އޮފިސަރުންނަށް، ޑައިރެކްޓަރޭޓް އޮފް އިންޓެލިޖެންސްގެ އެންމެހާ މުވައްޒަފުންނަށް އަދި ޑިޖިޓަލް ޑޭޓާ އެންޑް ޓެކްނޮލޮޖީގެ ހީވާގި މުވައްޒަފުންގެ ނަން ފާހަގަކޮށް، އެ ފަރާތްތަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ދިވެހިރާއްޖެއަކީ ސައިބަ ކުށްތަކުން ދުރުހެލިވެ، ރައްކާތެރި މުޖްތަމަޢަކަށް ހެދުމަށް، ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފެންވަރު ރަނގަޅުކޮށް، ދުވަހުން ދުވަހަށް ތަރައްގީ ކޮށްދެއްވުމަށް އަދުގެ ސަރުކާރުން ގެންދަވަނީ ކެނޑި ނޭޅި ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދެއްވަމުން. އެކަމަށްޓަކާ މި ފުރުސަތުގަ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެއްކޮށް، ފުލުހުންގެ ޚިދުމަތުގެ ޓެކްނޮލޮޖީ ދާއިރާ ވަރުގަދަކޮށް، ދުނިޔޭގެ ކުރިއަރާފައިވާ ގައުމުތަކޭ އެއްފަދައިން ފުލުހުންގެ ޚިދުމަތް ޒަމާނާ އެއްގޮތަށް ބައްޓަންކޮށް، ތަރައްގީކޮށް ކުރިއެރުމަށް އަޅުމެންގެ ދާޚިލީ ވަޒީރު ރެޔާ ދުވާލު ކުރައްވަމުން ގެންދަވާ އަގުހުރި މަސައްކަތްޕުޅުތަކަށްޓަކާ، އޮނަރަބަލް އަލީ އިޙްސާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދުޢާއަކީ ކުރިއަށް އޮތްތާނގަ ސައިބަ ކްރައިމް ކުށްތައް މި ރާއްޖެއިން ފޮހެވިގެން ދިޔުން. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސަރ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރަށް ޖެހިލާނަން. އާދެ، މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހުމާން ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫންގެ ވާހަކަފުޅު ދެއްކެވުން. Thank you, sir. And now we move on to the most anticipated moment of this ceremony, the speech by our guest of honor, Minister of Defense Mohammad Ghassan Maumoon. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. Prosecutor General, Justice Retired Al-Ustaz Abbas Sharif, Commissioner of Police ޢަލީ ޝުޖާޢު، ފުލުހުންގެ އިސްވެރިން، ހޯމް ޓީމްގެ އިސްވެރިން، ހީވާގި ދިވެހި ފުލުހުން، ލޮބުވެތި އުޚްތުންނާ އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދިވެހިރާއްޖެ ތަރައްޤީގެ މަގުން ބާރު ދުވެއްޔެއްގަ އަންނަމުން، ތަރައްޤީގެ ބިންގާ ފުޅާވަމުން މިދާ ދަނޑިވަޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެންމެ އިސްކަމެއް ދެއްވަނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލް ޙިމާޔަތް ކުރެއްވުމަށް. ޤައުމާ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކޮށްދެއްވުމަށް. ޤާނޫނު ނަގަހައްޓާ ރައްކާތެރި އަމާން މާޙައުލެއް ރައްޔިތުންނަށް ޤާއިމް ކޮށްދެއްވުމަށް. ބަވަނަވެ ތަރައްޤީވަމުން އަންނަ ބައިނަލްއަޤްވާމީ މުޖުތަމަޢެކޭ އެއްފަދައިން، އަޅުގަނޑުމެންގެ ރާއްޖޭގަވެސް ވިޔަފާރީގެ މުޢާމަލާތްތަކާ، ރައްޔިތުންގެ ޒަރޫރީ ބޭނުންތަކަށް، ޒާތީ ދިރިއުޅުމުގެ ކަންކަމަށް، ޓެކްނޮލޮޖީ ޕްލެޓްފޯމްތަކަށް ބަރޯސާވާ ވުން މިއަދު މިއޮތީ ވަރަށް ބޮޑަށް އިތުރުވެފަ. ދިރިއުޅުމުގެ ކަންތައްތައް މި ޓެކްނޮލޮޖީގެ ސަބަބުން ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދޭ. ބޭރުގެ ދުނިޔޭގެ މާކެޓެއްގަ ވިއްކާ އެއްޗެއް އަޅުގަނޑުމެން އަމިއްލަ ގޭގަ ތިބެގެން ގަނެލެވޭ. ދިވެހި ޒުވާނުންގެ އުފެއްދުންތައް ބޭރުގެ މާކެޓްތަކަށް ވިއްކާލެވޭ. އަޅުގަނޑުމެން ކުރާ ޚަރަދުތަކަށް، ބިލްތަކަށް ފައިސާ ދައްކާލެވޭ. މި ފަސޭހަތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާއިރު، އަލަށް އަޅުގަނޑުމެންނަށް ތަޢާރަފްވަމުން މިދާ ޓެކްނޮލޮޖީގެ ސަބަބުން ސަލާމަތީ މަޝްރަޙަށް ވަރަށް ގިނަ ގުނަ ގޮންޖެހުންތައް އަޅުގަނޑުމެންނަށް ކުރިމަތިވޭ. އެކިއެކި ސަބަބަށް، އެކިއެކި ފަރާތްތަކުން މުއައްސަސާތަކާ، ވިޔަފާރިތަކާ، އޮފީސްތަކުގެ މަސައްކަތްތައް ހުއްޓުވާލުމުގެ އިޙްތިމާލް ފުޅާވެގެންދޭ. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ޒާތީ މަޢުލޫމާތުތައް ހޯދާ، ނުރަނގަޅު ގޮތުގަ ބޭނުންކޮށްގެން، ރައްޔިތުންނަށް ގެއްލުން ލިބޭ ފަދަ ޙާލަތްތައް ކުރިމަތިކުރުމުގެ ފުރުޞަތުތައް ގިނަވެގެންދޭ. އަޅުގަނޑުމެންގެ މުއައްސަސާތައް ހުއްޓާލުމަކަށް އެހެން ޤައުމެއްގަ ތިބެގެން ވެސް ފުރުޞަތު ހުޅުވާލެވިގެންދޭ. މި ސަބަބުތަކާ ހުރެ، އާންމު މުޖުތަމަޢުގެ ތެރޭގަ ރައްޔިތުންނަށް ރައްކާތެރިކަން ޤާއިމް ކޮށްދެއްވާ ފަދައިން، ސައިބަ ޑޮމޭންގަ ވެސް ދިވެހި ދައުލަތާ ރައްޔިތުން ޙިމާޔަތް ކުރެއްވުމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެންމެ އިސް އެއް ސިޔާސަތު. މިކަމުގެ ތެރެއިން މިއަހަރު މާޗް މަހުގެ 18 ވަނަ ދުވަހު ނެޝަނަލް ސައިބަ ސެކިއުރިޓީ އޭޖެންސީއެއް ވަނީ އުފައްދަވާފަ. އެއީ، ދައުލަތުގެ މުއައްސަސާތަކާ، ސަރުކާރުގެ ވުޒާރާތަކާ، އާންމު ވިޔަފާރިތަކާ، ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ޙިމާޔަތްތެރިކަން ކަށަވަރު ކުރެއްވުމުގެ މަސައްކަތްޕުޅު ވަރުގަދަ ކުރެއްވުމަށް. އަޅުގަނޑުމެންގެ ޤާބިލް ހޯމް މިނިސްޓަރ އަލީ އިޙްސާންގެ ލަފާފުޅާ އެއްކޮށް، ދިވެހި ފުލުހުންގެ އިސްނެންގެވުމަށް މިރޭ މި ފެށޭ ސައިބަ ސެކިއުރިޓީ އެކްސްޕޯއަކީ ސަރުކާރުގެ މި ސިޔާސަތު ތަންފީޒު ކުރުމަށް ވަރަށް މުހިއްމު ޙަރަކާތެއް. މި ޙަރަކާތުގެ ތެރެއިން ދެންމެ ކޮމިޝަނަރ އޮފް ޕޮލިސް ވިދާޅުވި ފަދައިން، ސައިބަ ޑޮމޭންގަ ދިމާވެދާނެ ނުރައްކާތެރިކަމާ ގޮންޖެހުންތައް އަޅުގަނޑުމެން އެންމެންނަށް ފަސޭހައިން ދެނެގަނެވޭ، ރައްޔިތުންގެ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ފުރުޞަތު އިތުރުވޭ. މީގެ އިތުރުން ރައްކާތެރިވުމަށްޓަކާ ބޭނުން ކުރެވިދާނެ، ބޭނުން ކުރަން ޖެހޭނެ، ނޫނީ ދުނިޔޭގެ މާކެޓްގަ މިހާރު ލިބެން ހުރި ޒަމާނީ ވަސީލަތްތަކުގެ މަޢުލޫމާތު އަޅުގަނޑުމެން އެންމެންނަށް ލިބިގެން ދާނެ. މީގެ އިތުރުން އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ މިފަދަ މަސައްކަތްތަކުގެ ތެރެއިން އައިޓީޔޫ ގްލޯބަލް ސެކިއުރިޓީ އިންޑެކްސްގަ ދިވެހިރާއްޖެ މިހާރު ގިންތި ކުރެވިފަވާ ހަރުފަތުން މައްޗަށް ދިޔުމުގެ ފުރުޞަތު އިތުރުވޭ. މިކަމުގެ ސަބަބުން ބޭރުގެ ފަރާތްތަކުން ދިވެހިރާއްޖޭގަ އިންވެސްޓް ކުރުމުގެ ކޮންފިޑެންސް އިތުރުވާނެ. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުގެ މުޖުތަމަޢުގެ ރައްކާތެރިކަން އިތުރުވެ، ވިޔަފާރިތައް އިތުރުކޮށް، އަޅުގަނޑުމެން އެންމެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެ ކުރައްވާ މަސައްކަތްޕުޅުގެ ތެރެއިން އުއްމީދު މިކުރާ ތަރައްޤީއާ ދިމާލަށް މިއަށްވުރެ ބާރަށް ދިޔުމުގެ ފުރުޞަތު ހުޅުވިގެން ދާނެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، ދެންމެ މިތަނުން ފެނިގެން މިދިޔަ ރިހި ކަކުނި އުފެއްދި ވަރަށް މޮޅު ކިޔަވާ ކުދިންތަކަށް އައްސަރިބަހާ ސާބަހާ އަޅުގަނޑުމެން އެންމެންގެ ލޯބި ތިކުދިންނަށް އޮތް ވާހަކަ، މުސްތަޤްބަލުގަ ތި މަގުން ކުރިއަށް ގޮސް ދިވެހިރާއްޖެއަށް އިތުރު ފަޚުރުވެރިކަން ގެނެސްދޭނެ ކަމުގެ އުއްމީދު އޮތް ވާހަކަ ދަންނަވާލަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިރޭ މި ފެށޭ އެކްސްޕޯގަ ޙާޞިލް ކުރައްވަން ބޭނުންފުޅުވާ ހުރިހާ ލަނޑުދަނޑިތަކެއް ޙާޞިލް ވެގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިވެހިރާއްޖެ އަބަދުވެސް މިނިވަން، އަމާން، އޮމާން ވެއްޓެއްގެ ގޮތުގަ ލެހެއްޓެވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. ސައިބަ އެކްސްޕޯ 2024ގެ ސްޓޯލްތައް ބައްލަވާލެއްވުމަށް އެދި ހުރިހާ ބޭފުޅުންނަށް ދަޢުވަތު އަރުވަމުން މި ރަސްމިއްޔާތު ނިންމާލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. Thank you, Minister. As we conclude this ceremony, we now invite all attendees to explore the stalls at Cyber Expo 2024 and witness the innovation on display. Wishing everyone a blessed and wonderful evening. Thank you and wassalamu alaikum. Every family wants to give its kids the best, but each one has a way of understanding what